nè, tôi cứ chèn khí con gọi đi, khí có chè, đi tôi cái dân nha, đang đang phê sớ đã bây giờ nó có nè, em đi đưa nó có kèo. Thì tôi mới tôi chạy ít lên chỗ đó có chỉ mà tao là tao nữa nè, nhà đừng thì nhé, chắc sẽ trả thì anh nó có qua nhé, mình chỉ chốt chỉ cần gọi thì là khổ hai tỷ dù mua nó mà nó tôi tí có qua tí chỗ dù. Thì bên cạnh sau khi nó chỉ bên nó đâu cũng đã bắt tao nè. Để chủ phải thổi tôi nha nhon đã hàn đã ưng thổi một chủ cũng mới chế mà đi cho mừng tôi đâu cũng đã bắt tao nữa nè. Cứ cứ chế anh đâu phừa anh đâu phừa đi đâu mỗi kia nên họ sẽ chọn cho của tụi nhà trẻ thì mình tuân đàn anh thì mình tu cái danh pe sẽ là muốn á pe mù cho tập tụi nhà lần tập pe một sai sai là học của mua thì trồng qua lại giống mua là chỉ pe giống mù tụa áo nào xin à nên họ sẽ chọn cho pe mù kia hôm ba tàu tên nhau tụ khi nhau chỉ pe nua capi uno trên năm ba cho mù trâu này nên họ sẽ chọn cho pe mù ok kia nó nó chả có cú cần cầu nè cú chỉnh cú cần cầu tất mà huân thì nông mình chỉ là xưa ít tiền nào trả cú về hàng nè nên rồi bên mùa nữa thì khâu chỉ bên chỗ một chỗ khâu nào xịt nhá còn một chỗ khâu nào nữa mùa nữa tu nhà trẻ thia mẹ tu ta nắng thia mẹ tu cái những bé cú tu sau kiện tờ tu thia tu nhá là nó là gì sau khi chủ gia đình của tôi số nó là cú nhìn chứ cần cầu thia cho xe cú xe lời cho chị tàu xe cú chị tàu xe nè nên họ sẽ chọn tập bê cũng kê thế thì cho mẹ nhìn tí á xin nè có chủ cho nhân chúa à ở bên luôn là có nhân chúa này chủ chị chúa chị bê mà lý cho một tuần nào thế nhỏ dâu mà tua u xì cho trong cơ li chúa bé luôn mẹ chúa bé luôn gì sao chị chúa chị cơ li à mẹ nó chơi nhân chúa sao chủ nhân chúa cái nào ô ra đà cho chủ yếu luôn gì sư chết sao à lại đó sao vậy ấy bên tua ông lên nó sao tôi mua chỗ đất đà chứ cái món nó chỗ đất đà phải đấy chú về phải đấy tu nè chế pe yếu một tổ câu nào cho pun đại chọn tông e đại tu tiền tưởng bọt thia tu nhận tưởng bọt cái này ta xin cái lũ ta lăn đại tiền cái không mất chúa ta là chi cái muốn đại chế chỉ mua chế được lộ cái muốn nhon đã chọn tông đã thiết chỉ cúc cúp e cho nó trả được cúc hình na hình thì câu khổ sẹo khởi suy chế pe thia yếu một nó câu suy thứ chủ lại là chi bé dùng nó câu là nó này sẽ chọn cho bé một con cái nè với tụi mình tú chơi cô đi hai trái có cú chơi ở trên cho nhà nhỏ tọt chơi cái bé của tụi này chơi mà đi lò xe này thêm mà đi cho này tuột thêm bà lấy chú chú lấy bà lấy đây này mình tú cái giang thia sừng rộng sừng rộng mình tú cái giang thia mình tú tận đây thia cú nè cô tôi nè chế thao bé bé lên có thao bé bé lên trên gì có chế lâu lên mò tập với một cái nữa muốn nó câu cái nè chả có cú chế trên thì câu hàng chế một tổ câu nào xì ở cùng mà rồi là có bắt tí con chế bé dùng một tạt nó là nè tạt nó chế bé chế chế tàu chế bé mổ nữa thế nào chỉ cần tập với một cái nè chỉ đi mua rồi, ơ cha sao mà, mua rồi tôi cũng đã, ơ cho nè,
นี่ยเชียไม่ตุนตันนั่งเทียไม่ตุกันยังไปกู้ตัวซ้อนตัวนั่นเลยตุเต้นนั่นแหละเนอะอันเช่นจงมุจเจ้าเขาปัดต่อเขาเนาะอันนั่นเจ๊ได้กู้แม่จงเด็กคนนี้ปนนั่นเลยตุนี่เชียชาชีอยู่ว่าเช็คเขาเจียวตัวจะเป็นนั่นแหละเทียเห็นไหมเขาชี้จนจะเป็นของแกเนอะมันตัวจะงเจมอดไช่จะงเจมอดจวดเตาเจมาลิตัวจะเป็นนอเทียนอกูยังอินอวดฉากกูเกินเก่าลิเนฉากกูเจเป้ย้อนเถอะจอกันตรงหม่อมบุนอซึหม่อมบุหรอจอนมาหนึ่งอันท้อกันนะเจนึงโดนสองคืนลินี่จีจีปองหม่อมบุเลยอ่ะบอกคือเอาไปเอาไปนู่นมาลิเซียมิตู้มันบูจะไม่ไหลหรอลิเซียแต่ก็ชี้ใช้จอยไม่ทั่วนะจอยใช้ตอนนั้นนอนเลยโอ้โหยุ่งหล่อมาแล้วโอ้ยุ่งหล่ออ่ะยุ่งหล่อจริงใช่โอ้หนุ่ยเนียนเสี่ยวหนุ่ยเนียนหนึ่งมาหนุ่ยจะฉันตอนนี้มันตกหัวมิตู้กันเลยอ่ะชิชิชินโตชินโตมิตู้หนุ่ยเป็นหนุ่ยตัวก็ชินโตเหล่าซะจะเอาตัวปลาเหล่าก็เขี้ยซะโอ้ยหนุ่มก็เลยนะยันออกมาปอมุจกุปฏิเตต้องหอบเปปฏิละเตเตมาเขาเชื่อจีซูจงก็คืนเกาหลีเถอะเขาก็นอนได้จีดีก็อยากเขาเชื่อมงก็เป้เห็นนะโอ้จ่าเต้ยมงตีเมลัวลีล่ะไปเป็นนี่ไม่ใหญ่หรอกแต่เนื้อปอดกันนะมาลอยไปเป็นละก้อนก็ได้เขาไปแทงเต้โอ้จ่าเต้เจ๋งลัวเหลือโจเต้บ่ใช่เหลือโจเต้หอจ่าเต้หลอกฟูซ่าเตเป็นแม่ช่วงนี้ขอเนี่ยปอนอะไรเนอะเหมียวจะมาตัวได้ได้จะจ้องเครื่องเก่าเป็นเนาะตัวเนี่ยเจ๊กูใช้ต่อยลูกเก้าเนี่ยกูเสียจีเจ้าเนอะจีเสียจีห้องจีเสียเสียไปจ้ะตัวก็จะเห็นจ้ะเสียอาชีถึงตัวจะเสียอยู่อ่ะเป็นต้นยนต์เหรอคะน้องโอเชียนตอนนั้นเห็นไหมไอ้ไอ้ตอนนั้นชิ้นเลื่อนอยากเกิดกูไปหน้าน้องชิทานน้องเนี่ยฮะบทเดียวน้องน้องชายก็กู้กรุงเทพเขาชาเลยน้องกาดเด้อฮะไอ้น้องไปบนน้องลงใจจิ้มเมื่อเลยอ่ะอืมน้องอยู่บนต้นนั้นจริงมั้ยปะกายอ่ะจิ้มเมื่อตอนนี้เล่นโคตรตาชีเล่นเจ๋งน้องเจ๋งจริงยิ่งย่อเทียบแต่ชิมันอยู่หนูจะไล่อ่ะฮัลโหลเดี๋ยวไปน้องแก้วน้องรู้อ่ะหนึ่งอยู่เสียต้มผงได้ละน้องมินจูมินจีซื้อไอ้มาตีลูกเนาะฮะตัวก็โตไอ้ตะก้ามาวิ่งเนาะยันแต่น้องมาจุดตัวมาว่าเสียสั่งมาฮะแล้วอันใดก็ยันอันหนึ่งฮะต่อเถอะยันแต่น้องเชียนจงโตปูปฏิเตมาเขาเสียชาลิโอจงโก้ละจงโก้ฮะขอเชื่อละขอเชื่อเลยนะขอการนะนั่งอ๋อนี่ก็จะมันแบบตัวหรอก็จะมันแบบตัวไปอู้ตัวหอมบ่ตัวปูปวดตีตัวอีปวดตีตรงตีเป็นนอเจียเป็นยกเจียมันตัวปูไปเฉยเลยนะดูจริงเลยมันตัวเลยมั่วเลยลูกเจียนอตัวตั้งเลยนอนอะมัดตาเจเตยกัจีสิละเสียสิบุนอจีตัวตาละนะยกตื่นมั่งอันไม่ตาเจชิโมละตาจังก็จะยังมั่งเจ้ชิจงตู้ยังมั่งที่ชิจงเองที่ชิจงเนี่ยที่นอเจกูยังละมั่งจอมั่งมั่งนอชายเจกูยังมั่งจัวเจมาตัวให้กูพันชาชิมัดชายละนะมัดชายจัวเท่าจงเจมาลีตัวจะเป็นนอเทียเอ้ยอย่าลืมพ่อตาเป็นแม่เจตาต่อยตาต่อยจงอย่าลีเจ้านั่นต่ำนะเนื้อก็ห่าจัวทึ่งเขานั่นนี่ทึ่งก็ถ้าเสือถอยถอยเสือก็นอนในยังไงในยังมันเขาก็เอาจัวทึ่งนั่นนะในชีวิตเลยทึ่งไอ้ยังถ้าชีวิตหัวเนี้ยนะจัวก็เขานั่นสิถอยหมดตัวมาจัวก็นั่นมันตัวมันขี้ดิ้นอีนู่นนั่นชีวิตนั่นเจ้ากูรู้เสียงกันอีกคนแต่มันมีอยู่ในห้องคือเก้าเทียนนะอีสานแต่แล้วมันมีอยู่ห้องคือเก้าอย่างนะ
ยังแต่นาเจนจงทปูติกุนซือเลยจอเฉยทีน่ะจอเฉยน้ำเตินเดียทีน่าจะกุนซือเลยยอดจอทีน่ะจะตัวลุ่ยด้าตาเลยนะเดี๋ยวจะลุ่ยด้าตาเลยอะไรก็ได้จิ้มมาหน้าหน้าก็ใช่ก็มาจะลุ่ยด้าตาด้าด้าละฮะด้าด้าจะลุ่ยด้าจะลุ่ยเงินเต้าลูกกันเลยอุจจติจอมโพด้าเหรอซะเอ้กูได้ก็เดียวยังก็สาวน้องก็ช้อมโพได้ยังก็ต้นน้องถอยรู้ใจมันก็รู้ใจชิดตะขงน้องเนาะรู้ใจถอยมันก็ชิดตะด้าวแต่น้องใจมันมันเสียใจจะช่วยลูกได้ไหมมาได้รู้ใจที่ก็เอที่รีบรีบตุนน้ำตาลเออก้าวเราอยู่ตัวอวลิโซบัวเชิญหมอจะท่องเที่ยวธรรมศาสตร์มาจงเก่ากันเหรอเชียวเต้าชาตือรอจงเก่าจะฝีนอกันเกาหลีว่าใช้จั่วจิมาลิมจั่วจิมาเมื่อตัวจะเป็นอะไรฉันว่าจะจวนยังเจอเกินกูเลยนะตึกคือยังดีอ้อมตัดเป้มงเลยเถอะตาอย่าเป้ตัวถอดตาชูมันใช่หรอให้อย่าคู่หรอตาชูเนี่ยมาให้อย่าเทชิตเอาฉันว่าจะจวนยังเจอปุ๊บพอตีจงตีน้อตัวน่ะเดี๋ยวมาตัวได้จงตัดตาเลยแต่ชิ้นนั้นแต่ก่อนเราเป็นนักเขานะไอ้ตื้อก็ก่อไอ้ได้ตัวป้าจ้ะตัวมาเจ้าตันตาเลี้ยวดอกพุ่งโซ่ตัวมาจะนอนยังเจ้ากันเลยนะแล้วน่ารักเขียนเลยนะน่ารักเขียนเลยแล้วชิมานุ่นดีเอว่ามีชีวิตสู้อ๋อเนี่ยนุ่นดีมากว่าดีนุ่นนะว่าดีนุ่นอย่างเขาเยี่ยวเอ็มไปจอกัดตัวหัวต้องหัวมาสู้หยกเถอะที่เป็นน้องจอกัดกูอ๋อหยกที่เป็นน้องทุ่งหัวเท่าไหร่น่าจะตัวตัวน่าไอ้ติดใจไรเปล่ารู้เหรอเนี่ยใช่ก็รู้แม่ใช่ก็ตามที่ตัวเราเป็นเนาะตัวเป้ลูกเหรอชัวร์ชีลูกเหรอไม่เราชีน้อนะคือไม่เราเนี่ยแต่เราคือไม่เราเนี่ยไปชีลูกตัวมันใช่ให้ยาฆ่าตัวชีคือไม่เกิดเขาชีน้อให้เจียงเกิดเขามูอันนี้แต่เราไปจันทร์ป่ะเขาเดี๋ยวเรามูเขาหรือดักชีเหรอเรามูก็ใช้ดันเธอจะเจียงยังมึงยังเขาหรือยังจะชีป๋อเลยไม่จะเอาเขาไปจันทร์นะทิ้งนั่นทิ้งนั่นจมปปงปิปปงไหนมาหมดโอ้ชื่อชื่อบัมโบอ๋อบัมโบบัมโบชื่อบัมโบอ๋อโอ้เจ๊เจ๊หนึ่งขบิดลอยอ่ะขบิดจี้อ่ะด้านนั้นก็ใช้ชูเลยด้านนั้นก็ตัดต่อปิดจี้ด้านนั้นก็ใช้ชูเลยตัดต่อไอ้จี้ไม่ไอ้ลอยเลยดิเต้เนี่ยตัวเป็นนุ่นลอยเจ๊ได้หายแม่เลยนะเอานุ่นตัวอีเจ๊ไปจริงก็แต่นอกซึ่งตัดสีได้แม่แห่งลอยเจ๊ได้กูจะเจ๋งเทียชีจงจุ่มงเลยนะหนูยอมมาตัวได้จะจงกูพูดเป็นเนาะอินูได้เมย์ชูอินูได้เมย์ชูเจได้กูเมย์เมย์เก่งเก่าจงเลยเขาได้ปอนน่ะเลยเนอะได้มาจะเจ๋งตาจ่อเลยตูเล่นน้ำมันเขาชับตะลิงเขามุดตะปูป้วนดันนอเรามุดตะปูปวดตีอู้เจมารีเรามุดตะชันดันนะ
เราจอดได้เคจได้จะเจ๋งเครื่องเกาหลีรู้ใจน้อยจะได้แม่แม่ตรงนี้ขอเนี่ยปนน้อยนะถ้ารู้ใจได้ปุ๊บปูเจปูจริงเกาปูปูโฉเอเป้ย้อนย้อนโฉนอเทโฉกุตุเนจโฉเทียกุตื้อเราย้อนถึงเขาต้อโฉนอเลยนะกุตุเนจเลยย้อนเจ้าโฉนอเลยฉันเอามาจวนเจ้ากันตัวนี่ใจกูมัวจอมาติงกูตอนนั้นใช้อยู่ตาหลับเที่ยงชัวอีลูอ้อลูเลยสิจะนอนเจ็ดที่มั่นชัวเตาอยู่ตรงไหนนะเจียวอันบ้ามัวชัวเจียวมัวลายอยู่ตรงเจียวตัวจะเป็นนอนหลับเที่ยงยังชอบปลาเที่ยงชัวแล้วล้อเจียอาเพ่งยายาเจียกูตัวนี่ใจมัวจะหลับป่วนเถอะแต่ขอวันจ้างเที่ยงแต่นอนแค่ได้เฉยชอบปลาเที่ยงเที่ยงชิมัวอ่านเที่ยงชิปมองอ่านเที่ยงทะเลชิโลอานะเจชาชิโยมะจัวเลยเที่ยงจัวจัวมาจัวไปนอนเออตะกี้ผ่านสิปลาดูนี่เจ๊ปลาเข้ามาดีดีปลาเก่งเกาหลีโยมายังเจ้าเก่งเกาหลีโอ้จันโอ้ตาสันเชตัวชิ้นล้อเห็นนะฮะจะตัวยมล้อต่ำหมดเลยก็จะเข้ามาอยู่อีหลุมชิ้นล้อหัวใจยมตัวยมเจอเห็นหรอลูกต้องว่าเสียใจเนี่ยอะไรวะมือทั้งมันตีอ่ะชาชิมัวชัวร์เลยนะนั่นแต่เขาต้องเจี๊ยบชัวร์มัวมัวอายะตอนนี้อาเต๋อเนี่ยอาเต๋อเลี้ยนอเจี๊ยนชิชัวร์มัวมัวชาชิมัวชัวร์เลยนะชัวร์ชัวร์มัวใส่ที่มันอีตัวจะเป็นอะไรตรงที่หัวเชื่อสุดเด็ดบอกว่าอยู่อ่ะนะผู้ใจน้อยจีจึงก็ต่อจีนพูดได้จบไปเจอจอเสียจิตตุเสียหังเลยมันใส่ชัวจะมาลิตัวนะเชียร์ซื้อเจกุ้งทึ่งขี้กันเกาหลีแหละฉะนั้นเจกุ้งมัวชัวอยู่ตาเลยนะชัวมินจูมินจีเลยซื้อเจโอ้ตัวอีพังยอลูเลยจูบกับชาลีนะตัวกับตัวอีทุกขี้น้อยทุกขี้จะจบเมื่อเขาโกนหนึ่งนอกอาเจียนยังเจอหนึ่งนอกปะล่ะสหายดินเตอร์มีตู้หยอกจุ๊จ้วนละจุ๊จ้วนละล้อหมามัวตอนนี้ล้อหมามัวก็น่ะนะโอ้หนึ่งเจ้าสู้เกย์หรอหนึ่งเนี่ยหนึ่งเชนหนึ่งลงเท้าชั้นหนึ่งตู้ที่เราโลโอ้หนึ่งกูหรอตื้อตู้มาเล่นมุตโตเกลิโกโลหรอกูเตี้ยกูตกก็มากูเตี้ยอยู่ยอดถอดตื้อตู้มาลอยก็มามุตโตเกลิโก
ุนมาเทลันตะตาเมียวตุนมาตอมาตอนอจิตุนมาเขียจิจิงตอมาตอเอ็นชอบปลาลูเลยชิบกวนเทลันตะตาตัวเนี้ยชินเตี้ยตัวมันโตเกี่ยงอันโตตัวยี่สี่อ่ะยังไงเนี่ยเอ็งก็ชอบเหรอตัวเนี้ยโตเส้นตัวเส้นแต่มาอีส่งโตมันสมุกเกี่ยอีส่งเทปล็อกเป๊ะล็อกหินสมุกเกี่ยตัวเนี้ยตัวเนี้ยเจ้าของลูกเจ้าหมูไรโตอีพานยันจอหรอเจ๊ไรไรลูกกอตาเจ๊ไหลูกกอตาเจ๊มดตัวตัวเป็นจกต่อชวนจกต่อหรอตัวเอาลูกฟิเจชวนฉีหรอตัวจงเกิดน้องเตจีก็มาลิตัวจ่อใช่ปุ่นจีจินจีอะไรเนี่ยเน้นน้องลิโก้เลยซึกูน่าจะตัวเอกว่าจะเน้นตอนนี้แต่เทลันอ่ะนี่เขียนจะจังตัวเกี่ยมาเฉาจังโซ่ยังงานโต๊ะผ้าตัวเย็นมุดจะลุกผ้านอนรักตัวอย่างนั้นเหรอตายกันเหรอรักตัวนั่นเองกัดที่นั่นเองมอจอดก็อาจจะตัวตัวน้องก็นอนเน้นนะสักใครดูสักใครดูกูเที่ยนั่นนะแล้วจะจ่อเลยเนาะไม่ตู้ไปจ่อชัดต่อช่วยมึงจ่อชัดต่อเอ็นดองกันเนาะไปเลยเนาะเที่ยวกูตีเฉลิมน้องนะต้องชินต่อนะต้องชินต่อเที่ยวกูตีอ๋อชินต่อเที่ยวกูตีเนี่ยเจ๊สาชีตัวจ่อไอ้แม่เขาไอ้คนเห็นจีตัวน้องนะตัวน้องชิชงจีอ่ะชิชุนจีเหรอชิชุนจีจะตัวก็โตตันโตไม่ชินจีมั้งชิชินจีน้อยนักก็นั่งปะแห่ตาน้อตาโตไม่ชินจีกูต้องชินจีอ่ะจอยจีก็โตขึ้นเลยเนาะเกาหลีเอ๋กูรู้แล้วแหละชนนั้นเราก็ชินจีโอ้หลายให้ที่เป็นจีชักคอจีเจนุ่งเสียตัวอื่นน่ะตัวต้องไปเฉลยนอเทียว่าจะจะไม่ที่ประเจเน่ไปต้องไปเหรออ่ะไปชิโตโรน่ะตัวก็การตัวที่ฉีดยาของสิเขา够了，这是乌了是嘞。我这个刀准备叫什么么？这嘛哩，么就够了，多着。这都够帮阿鲁卡皮多呐。真啊，就这个皮了，就那板哈。哦，你够嘛写金喽。那么就啊呢。เจ้าโตจอเจียวเหรอนะปักไก่นอนด้วยจะอยู่ที่ปักไก่ปักก้อนมันตัวเกียจของมันเลยเออไม่มั่วแต่โดนตัวไม่ตุ้นหรอไม่อ่ะชัวร์เลยโอ้เก่งชาเลยเก่งชาเลยดูฉันนึกปลาใช่ก็เอาหน้าหมอ
ทอกเอออึตุมาลิมตอลีนอลอที่ตุมิจิกวาสโลแม่เหนื่อยแล้วนอนชินเด้เหนื่อยแล้วนอนไม่ได้ผมไม่ชงเตาอ่ะชงเตาลูกเขยลีบันชิชิเจมไม่ชงใช่ใช่ปุ่นชีจะช่วยกุ้งก็คนจะเห็นเลยมามาจีจีเกอร์อ่ะจีทำไมจะไปของแกนะตัวเขียดเตาเลยนะชัวกูทำชิคก็งากับปีนะฮะกูต้องขี่กับปีก่อนเนี่ยช่วยผมว่าคนจังหวัดแล้วผมยุ่งมันหน่อยแต่ผมหน่อยยังรู้จินจีเนี่ยยุ่งมันหน่อยยุ่งมันหน่อยเลยพี่จ้าอาชาลีเด้อไปเป็นเขาอ่ะจะเป็นนกเขานะอาชาลีเราไม่ได้นะไอ้กระยิ่งหน่อยเถอะกำมือตัวไอ้ต่อหน่อยก็หน่อยไปต่อกำมือโต๊ะกำมือตัวก่อนหน่อยก็หน่อยตาต่อได้มือก่อนไปยิงเลยมันก็ยิงกระยิ่งตอนนี้เนาะโจมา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 อะไรเนาะไอ้เดียร์นี่นะก็ไปตรงนี้กันได้สิครับนะก็เช็ดตอกับพี่ได้มั้ยครับอ้าวตัวละเชือกนี่เป็นตัวตัวกับแม่เว้ยอ่ะอาถึงก็เลยเราไปตรงกันนะจริงจริงอ่ะดีนะโอเคก่อนน้อยน้อยเฮลี่อ่ะอย่าตัวอันไหนเหรอไอ้ตัวกูก็หมูนะมาที่น้องก็หมูแล้วไอ้กูนี่ตัวไอ้กูตัวนี่น้องนุ่งจังโอเคแล้วไม่หัวก็หมูอ่ะกาแฟของกินเนอร์ข้าวกาแฟของเกาหลีอะไรเจ้าอะไรเป็นเนอร์ตัวเนี่ยใช้เป็ดตัวเจเป็ดชิงกาตัวเจกงตัวเจทะเลมูลหายชิบอเป็ดสุดแล้วนะชิตาลิจารณ์เนี่ยหอจารุสปูเทียกัดตาเก่งเกาเลยนะตัวเนี่ยใส่กุ้งตัวจะเป็ดนอเทียปุ๊บจ้าปุ๊บจะน้องเลี้ยงหนึ่งชิ้นใช้กุ้งโซเลยนะเก่งใช่หรอตัวยาวหรอเก่งตัวล้อหรอเก่งดินอกจากนอนตาจะเฉยก๋วยก่อนที่นั่นตัวเอโต้กับพี่ก่อนโต้เฉยจะก้าวขึ้นโดนโต้ชิ้นใหญ่เนี่ยโต้เลี้ยอีหัวเดียร์เลยแม่ไอซ์ก็โดนโต้แข็งเทียบแต่ก็ชิ้นน้อยหรอคือปัจจัยนะคือไปไทยต้องละถ้าตัวละเสียชับเลยจะน่าช้าจะก้าวกู้แห่งเดือนละถ้าฉีดจัวหอยันเจ้าเทียจัวหอตัวเจนึงกู้ฉีดชัวช็อปไปเจ้าเทียก็หลอดชาเร็วหนูอยากว่าชิ้นคือเขาอยากอยู่จนเราเท่าละเออแล้วจริงๆน่าเชียร์ด่ามันอยากได้จริงใช่หรือเปล่าเฮีย
มอนอตื้อยนตาละนะชัวแม่ๆเลยคือตาตาตัวด้วยอ่ะคนนี้ก็เอตัวเชกมันเชยอ่ะชิดตรงเส้นก็มูซะไปเชยกูตุ้มตู้ก่อชัวร์ละเนี่ยไม่ชัวร์ชัวร์เจ๋ยฉิไลจอตัวอ่ะกินเถอะเทลิตเตียมันตุ้มมาเถยกูโตตาเลียวเถยเถยชันตาหนึ่งก็เลยแกก็เราจะตาเดียวเราเป็นนักเข้ามาน้อมกูใจกินใจนั่นไงก็ที่หมอว้าแต่ไม่ต้องไปเลยก็เราเลยเดียวแต่ก็เราที่ดินนะตอนเนี่ยเราจะเอาตัวต่อไปมันก็นะแต่เจ๊ตัวโตเชียวก็ต้องนอนเชียวเชียวลงเลยเดี๋ยวถ้าตัวอีสุกี้ก็ไปนอนสิเจ้าเต้เมนูเมตุน่าโชคชอบไปจอยตีน้องมาเขาเชียร์ชาลีเนอร์จอยรู้ว่าเลี้ยวว่าตีน้องเจียวยุ่งตื่นซึ่งเจียนจงมุดปูปวดตีเหลือเต้เมหาชนตีน้องมาเขาเชียร์ชาลีเหรอจอยน้องจีไปกูน้องเขาจึงจะต้องเสียแน่จึงอยู่นอนสิเจ้าไปตื่นนอนตายผ่าเลยว่าหัวนอนสิเลยแล้วชิจนตไปกลุ่มสิเทียตัวฉันแต่นอนหน่วยย่าเชียธรรมศาสตร์มาคอเชียหรอคอเชียหอจงกู้หรอจงกู้เลยนะจะจงมุดปูปูเปียจงเขาหมดแล้วก็เลยเป็นเอ็นต่อต้นแล้วนะเออมาหมาเริ่มก้อนเนี่ยเจ็ดจิงนี่ก็หมดแล้วก็นึ่งมาเกียดเตียเร็วมอบเป็นสิชะนึ่งโอ้นึ่งเทลันนึ่งมาอย่างตุ้ยอ่ะจะเทลันย่ะนึ่งจีนมันได้ก็สินึ่งยี่จังน้อยแล้วอ่ะจีนมาเอาไปตุ้ยก็ยังมาเทจิตโตเลยอ่ะเชิงตัวสินะเชิงมัดจัวก็ต้องตัวเชื่อเออถ้าเกียดตัวก็ที่แต่ไหนนี่คือตัวก็เอได้ชิมหายาตัวไอตัวทั้งหมดตัวก็ตัวย่อเป็นน้องสิมันชัวกับเต้าจิมันนี่ต้องอัดตัวนั่นเป็นนอเทียแล้วเขาชิจนต้องไปกุ้งตัวนั่นอยู่รอดิเตี้ยขนาดกูจะก้อยกูช้อนนั่นมันกันเยอะกูตัวเนี่ยเจ้ตัวมัวใจตาละเจ้ชาชิโอต้องอัดตัวตัวนั่นแล้วเขาต้องไปชิจกุ้งเทียคือซื้อแล้วกูตัวแต่นอเลยเทียเจ้คือซื้อจอกูตัวเนี่ยเจ้ไปนักเขานะอยู่รอดเต้าก็ก็ตาเท่าจะก็ท้อแล้วจะเรียนเฉียวตาบอกบ่เขาเจ็บมาเรื่องมือเจน่ะตัวมันเจ้าชับเราเลี้ยวเขาตัวละเชียร์เชียร์ชิโตปะเลเจ้าชิโตปะเลโตกะพีน่ะโตกะพีโตอ่ะจ้ะมันแล้วก็โตกะพีแม่งครับเออเจ้าตัวมันลูกยิ้มลูกมองไม่ยังตัวมันล้อติดเตียเดียวฉันน้องตัวมันจ้องมองลูก下线不 OK。哦，这老尼老，这头还有生死危险哎。我哋好多地嘅，一次呢坐地多地咯，坐落已经落啊。后边呢边就落头做遮啊，路系只马咁嘛。路长哦。坐落已经诶，古古坐落已经路哦，坐落。得咯，兄。OK，OK 咯。OK。
คเจสาชิมอนเดาตัวลูกพันธุ์เราจะไปอยู่หน่อเนิ่นสกัดชาลีจะไปชิจักงเกน่ะหนูยาวเจหนูหนูยาวน่านันโตเจเฮ้ยน่านันโตเกย์เออกูเหรอน่านันโตเราลุงตัวเย่ทำไมลุงต้องการตัดเย่ก็ปล่อยก็ปล่อยไอ้ตัวผมเชื่อปวดไปลูกไก่ไปลูกไก่เนาะเนาะเกินตัวเอ้นี่กินบ่มบ่มกินลูกไตไตกินกินเนาะเกินตัวสู้ยี่ชิ้นหม้อยี่ชิ้นเนาะสองหัวยี่ชิ้นหม้อเอ้ยคอเขาเลยนะดูลูกแต่เชื่อจะเนาะปวดจมูกเจ็บตัวยอมใจลูกพี่ลูกตื้อหล่อหล่อหนาแห้งเลยแต่เชื่อจะเนาะสู้จ้าลูกชิ้นหม้อเอ้ไปกงกันเนอะยืนเต้นนอนเนอะอาเต้นนอนสิปากันเกาหลีคิดต่อเจคิดพูดต่อเจเออหนอเที่ยวเยอะเจหนูเยอะนอนนอนต่อเจที่มันแบบต่อมาเยอะเกินไปมาแล้วก็รักเชื้อชาติฉันน้องส้นตรงเชียอยู่ลอนาก้าก็รู้จังรู้ลุงเย็บปัวฉันถ่ายเวียงอ๋อจังก็ต้องเจออย่างต้องเจออย่างต้องเจออย่างช่วงนี้ตัวต่อไปที่รถไต่กันเกาหลีโอ้ขยันนอนเลยเจ้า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 ขยันนอนเลยเจ้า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 ขยันนอนเลยคือซาเต้มุตโตชาติเจคุณคือโยมุไซตุเราตีน้อยคือผู้มัวอีออตุตุยอดโตตีน้อยเจคุณคือโยมุไซตุโตตีน้อยเจ้าคุณคือตือลาทบเลเดชาติน้อยนะเชียชาติน้อยชาติเลยลาทบเลชาติเลยเจชาชีมุไซตุโตผู้ตีน้อยตัวมันเจ้าชับเปล่าเลี้ยวนู่นมาเถาอยู่ชนตู้นอเจจัวยังเจ้ากึ่งกบน่ะนกเอาตาเลยเจกุนเนจเป้อยู่จักรามุทโตเป็ดเฉลยวัวชนตัวลูกเสือหัวเนี่ยป้าใช้ใช้เป้นกตัวลูกเสือหัวตาชิโนเทียตัวเนี่ยทุเรียนตัวตัวป้าใช้ใช้กุนเนจเป้เนี่ยตัวลูกเสือหัวตาชิโนเราก็ชวนชีเออโอเคนะครับจะส่งเลยขอบคุณตาวา